పేరు ఎల్లసన్ రెడ్డి. నేను ఇప్పుడు వెస్టీజ్లో సిల్వర్లో ఉన్నాను. ఈ బిజినెస్ గురించి CNC బెనిఫిట్స్ దాని గురించి చూడండి. మనం ఎంఆర్పి రేటు ఏదైతే కంపెనీ రేట్ వచ్చిందో ఎంఆర్పి ఒక నెలకు 100 PVలకు కొన్నట్లయితే 4,204 రూపాయలు. మనం 4 నెలలు కొన్నట్టయితే 16,816 రూపాయలు అవుతుంది. డీపీ రేట్ అంటే మనకు ఐడి ఉన్నప్పుడు మనం కొంటే 3,586 రూపాయలు అవుతుంది. ఇంటూ 4 నెలలు చేసుకుంటే 14,344 రూపాయలు. అదేవిధంగా 4 నెలలు ఎంఆర్పి మీద 10 నుంచి 20% తగ్గింపులో 2,472 రూపాయలు వస్తుంది. పీవీఎస్ 4 నెలలు మొత్తం 100 PV లెక్క అయితే మనకు రిటర్న్ బ్యాక్లో 90 రూపాయలు వస్తుంది. ఆ 90 రూపాయలు ఇంటూ 4 చూస్తే 360 రూపాయలు అవుతుంది. 4 నెలలు ఉచిత ఏదైతే ఉత్పత్తులు ఇస్తారో ఆ ఉత్పత్తులు 250 రూపాయలు మనకు 100 PVలకు 250 రూపాయలది ఉచిత ఉత్పత్తులు వస్తాయి. అవి ఇంటూ 4 చేసుకుంటే 1000 రూపీస్ అవుతుంది. 5వ నెలలో ఉచితంగా రూపాయలు ఓచర్ 2,515 రూపాయలు వస్తుంది. 4 నెలల్లో మొత్తం ప్రయోజనాలు 360 ప్లస్ 1000 ప్లస్ 2515 3,875 రూపాయలు మనం ఫ్రీగా తీసుకోవచ్చు. అదేవిధంగా 5 నెలలకు నిజానికి ఖర్చు చేస్తే 14,344 రూపాయలు. మరి ఉచిత మొత్తం ప్రయోజనాలు లెక్క చూసుకుంటే 39,75. మనకు పర్ మంత్ వచ్చేసి ఈ లెక్క చూసుకుంటే మనకు 2,094 రూపాయలు ఖర్చు పడుతుంది ప్రతి నెల. ఈ CNC కన్సల్టెన్సీలో ఉంటే మనకు తగ్గాల్సిన అమౌంట్.